相爺，到了，就係這間。 戴這草茅屋，哼，好好个生活毋過。翠荷，你真是大膽！ 父親教訓無話講，一切你𠊎願擔當，一切你願擔當，𠊎願擔當。 你呀！我與你堂堂一才女，腳步踏差後悔事，這款夫妻不可取，好理也愛好天時。過眼雲煙隨風去，在意玉定身不啊去，在意玉定身不去。 父親，父親，𠊎無愛。 你無愛？翠荷，難道𠊎講个話，你全部毋聽咧？好，你毋轉去係無？ 相爺！ 毋轉去，就摎你个倈仔死！ 父親！𠊎哀求啊，父親啊！你就莫發譴啊！原諒翠荷啊，不好啊，原啊！父親。𠊎只求啊，來報啊仇。𠊎个親生子啊，人好啊，來挑啊譴啊，𠊎不推啊辭啊。 答應就好，乖乖，跈𠊎轉去交分玉玲。 毋過父親，你𠊎還有一個請求啊。 麼个事情啊？ 𠊎想愛，想愛留一張个書信分明宗。 寫麼个書信？ 哎喲，相爺，你係毋識談過戀愛，你毋知後生人幾少。 父親，𠊎已經答應愛摎你轉去，最後个心願，只係希望，至少愛分明忠一個心安。𠊎希望你能得成全𠊎啊！ 好！ 小姐。 多謝父親啊！孤子性命，忠孝盡，明忠永遠在我心。注定你𠊎願意親，看破老𠊎這段情。 好咧，跈𠊎轉去。行走。 小姐。 走。 小姐。 翠荷，翠荷啊！翠荷，翠荷。翠荷，翠荷，你等啊！ 欸，王子啊！哎呀，你毋好緊張，緊張也無用啦。 毋過，翠荷佢…… 哎呀，放心啦，知曉佢兩人平平安安，堂堂相府千金，出嫁一定會相當个排場。哎呀，你這段時間，趕緊想辦法救佢兜出來啊！ 是。翠荷！叫麼个啊？唉，叫酸啊，係無？毋係𠊎啦。哎呀，該迎親个人愛來咧，趕緊該位準備，趕緊準備，趕緊準備。媒婆，發生何事了？ 𠊎來去看一下仔。哎喲，今晡日仰會恁衰啊？哈，竟然有人在該招魂安靈！哎喲，陳少爺，該片吼有人在該。 唉，仰會有人對這位經過啊？這位只有一條路，𠊎也驚會堵著壞頭菜，啊無恁恭敬啊，就分佢兜先過。啦。 欸，媒婆啊，吾小姐哦，人無爽爽，係無𠊎渡佢來去方便一下啊。 哎呀，𠊎摎佢共下去啊。 毋使你啦，哦，媒婆，毋使你，𠊎自家來就好了。哦，你等𠊎哈，好，𠊎來去，𠊎來去。 奇怪，仰會恁久？秋蘭啊，你這小姐好了吂啊？哎呀！啊，該新娘毋見忒了啊！哎喲，陳少爺，陳少爺啊，大事毋好了啊！ 發生麼个事情？ 該新娘毋見忒了！ 哈？仰會恁樣形？大自家趕緊去尋新娘啊！ 遽遽來去尋新娘啊！到底麼个事情辦了以後，分𠊎在這坐立難安。唉，希望一切平安順利呀！ 奉旨啊！奉旨啊！翠鳳，你無事情吧？ 明忠，無關係，這一切全為著你个幸福啊！ 無事情就好。馬安，你辦了當好啊！ 啊，好。 還有𠊎呢。 好好好，感謝感謝。 哎呀，這下佢兜無發現，趕緊來走啊！走走走走走！ 等一下！你愛帶翠荷去哪位咧？ 翠荷係𠊎个妻子，與你無關係。 哼，摎𠊎無關係，相爺既經將佢許配分𠊎囉。佢愛摎𠊎轉去拜堂，你有麼个資格講佢係你个妻子啊？ 佢摎𠊎已經生活一段个時間囉，𠊎兩儕已經做夫妻啊。 該就著咧，你吂有摎佢完婚拜堂，無名無份啊，還敢講你兜係夫妻？趕緊放佢過來！ 烈兄，𠊎毋係東西，做得分你推來推去。𠊎也愛𠊎个幸福，若是你還帶念你个情義，就請你成全𠊎吧。 無可能！𠊎對翠荷，就係真心个啊，明媒正娶，照禮啊。今天天啊，就係眾人知啊，不見啊新娘，受人啊欺啊。 無愛仰能啊，心相啊連啊，𠊎已免啊做啊，情義啊牽啊。希望啊，成啊全。妻，甘願真到底呀，不能來同愛上，世上來隨哦。 無論如何，𠊎係毋會放棄翠荷个啊！ 馬安，趕緊帶佢走！ 哦， 小姐。 對啊。哎呀！哎喲！呀！哎呀！啊！哎呀！ 鳳香，傳知前方，這片交分𠊎，你兜先行吧。 好，好，好。 哎呀，哎喲，公主，這， 走。無相兩啊，圖啊，該把呀，自古是啊情啊，不安平啊。 父王！父王！ 望主，你總算係轉來了啊！𠊎轉來了，父王，這擺你一定愛答應鳳儀，討佢翠荷為妃呀！ 這，𠊎不答應啊！ 父王！